루이 초이 밥 먹자. 초이야 밥 먹어. 반려동물 영양제 전문 브랜드 보나페티에서 강아지 기관지 호흡기 기능성 번식 사료를 보내주셨어요. 보나페티 브레스런 케어는 반려동물 영양제 전문 브랜드에서 만든 기관지 호흡기 건강 기능성 사료입니다. 진짜 잘 먹나 확인 들어갑니다. 보나페티는 매월 유기동물을 위한 후원활동을 진행하고 있어요. 기부처는 매월 공식 인스타그램을 통해 모집하고 있으니 많은 참여 부탁드립니다. 다 먹었지? 한 잔.